హాయ్ హలో అందరికీ నమస్తే. నా పేరు సోమశెట్టి శ్రీనివాస్. వెల్కమ్ టు తెలుగు విలేజ్ టీవీ. ఫ్రెండ్స్, ఇప్పుడు తెలంగాణలో హోలీ పండుగ ఉంది. హోలీ అంటే మనకు మొదటిగా గుర్తుకు వచ్చేది రంగులు పోసుకోవడం. అదే కాకుండా కాముడు ఆటలు. పిల్లలు హోలీకి ముందు 9-10 రోజులు కాముడు ఆటలు ఆడతారు. అందులో పిల్లలే కాకుండా పెద్దవాళ్ళు కూడా కోలాటాలు ఆడతారు. కోలాటాలకు చాలా ప్రసిద్ధి ఉంది. ప్రాచీన ఆటలు అవి. మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం ఆకెన్పల్లి గ్రామంలో ఇక్కడ కోలాటాలు ఆడుతున్నారు. వీళ్ళ దగ్గరికి వచ్చినాం. మనం వీళ్ళని అడిగి తెలుసుకుందాం. నమస్తే బాపు. ఈ కోలాటాలు ఎప్పటి నుండి ఆడతారు, దాని గురించి చెప్పండి. మా చిన్నతనం నుంచి ఆడుతున్నా కోలాటం. చిన్నతనం అయితే నేను 15-12 సంవత్సరాల నుంచి ఆడుతాను. నాకంటే ముందు పెద్దలు ఆడితే ఆ పెద్దలతో నేను నేర్చుకున్నా. నేను ఆడబట్టి 40 సంవత్సరాల పాటు కోలాటం ఆడతా. నేను గ్రూప్ ఉన్నది నాది. నేను సుధా వెంకటి పోతాడంటే నా ఎంబడి 20 మంది వస్తారు. 20 మంది తోటి నేను అందరినీ ఆడిపిస్తా, పాడిపిస్తా. తెలం దాకా ఎగురుతాం, పొలం దాకా ఎగురుతాం. హోలీ రోజు పొలం దాకా రంగులు పూసుకొని పొలం దాకా ఆడతాం. ఇక ఇప్పుడు రోజులు చక్కగా అత్తలేరు కానీ ఇంకా ముందు బాగానే ఆడదాము. ప్రతి సంవత్సరం ఎంజాయ్ చేస్తాం బాగా. 20 మంది నాతో ఎప్పుడు 20 మంది. అంతకుముందు మీ తాతలు ఆడేవాళ్ళు? తాతలు ఆడిన తండ్రులు ఆడిండ్రు. తండ్రుల కాడే తాతలు ఆడిరు. ఇక తండ్రుల కాడికి వస్తుంది. మాకు నేర్పారు. నేను మా పొలాగా నేర్పుతాను. కొంత నేర్చుకున్నారు. పర్ఫెక్ట్ గా నేర్చుకుంది. ఇప్పుడు మంచిగా ఇప్పుడు మనకు ఈ హోలీ అప్పుడే కాకుండా మన తెలంగాణ మూమెంట్ లో కూడా మీరు ఆడిరు అని అప్పుడు కూడా ఆడినాం. తెలంగాణ అప్పుడు మస్తు ఆడినా. నేనే ఆడిస్తాను. మంచిర్యాల దాకా పోయాను. మంచిర్యాల దాకా పోయి తెలంగాణ రావాలన్నప్పుడు కోరికపోయినా మంచిర్యాల దాకా సోమగూడెం, బెల్లంపల్లి మన జిల్లా మంచిర్యాల జిల్లా మొత్తంలో మీరు ఇదే టీం 20 మందిని పట్టుకొని పోయి ఒక 5-6 రోజులు అక్కడక్కడ ఆడుకుంటా వచ్చిన. తెలంగాణ కోసం పోరాటం చేసి తెలంగాణ కోసం పోరాటం చేసుకుంటా ఆయన సంవత్సరం ఆడతా నేను. హోలీ మన పల్లెటూరు అనగానే హోలీ పండుగలు మామూలుగా అంతకుముందు నాట్ల ఏమైనా పని చేయంగా పాట పాడుకుంటూ పనులు చేస్తుంది. పని నుండి పాట ఉంటుంది. పని చేయంగా పాట నుండి పనులు చేస్తూ అదే విధంగా ఎదిగి వచ్చింది అలా ముందుకు వచ్చింది. అదే విధంగా ఇప్పుడు స్టెప్ బై స్టెప్ ఏ పండుగ వచ్చినా ఏ వచ్చినా కూడా ఈ హోలీ వచ్చిందంటే ఇక సంబరం. కామన్ ఆట అంటే నా చిన్నప్పటి నుండి కూడా నేను చూస్తాను. మన ఉమ్మడి ఆకెన్పల్లిలో మీ టీం అంటే చాలా మంచిగా ఆడతారు. మా తాతల కాడికి మా తండ్రుల కాడికి పేరు ఏంది ఆకెన్పల్లి గ్రామాల మీ ఇట్లా సుధాలు అందరం కలిసి ఉన్నాం. ఈ వాడకట్టు మొత్తం 20 మంది ఉండే. నేను చిన్నతనంలో బచ్చగానప్పుడు. ఇక అప్పటి ఆడకత్తాను కానీ ఇప్పుడు దగ్గర 40-45 సంవత్సరాలు. ఇప్పుడు యూత్ పిల్లలు కూడా మీకు అందరు సహకరిస్తారు. నేను రాకపోతే ఫోన్ చేస్తారు, రమ్మంటారు. సహకరించి టీం తయారు చేసి కొంచెం ముందు కొంచెం ప్రాక్టీస్ చేసి ఆడేస్తారు. ఇప్పుడు మనం ఆట చూద్దాం. మరి చూద్దాం. ఇప్పుడు ఈ ఆటను చూద్దాం. లెట్స్ గో. ఓకే చూద్దాం. లెట్స్ గో.
ఫ్రెండ్స్ చూసిరు కదా వీళ్ళందరి ఆట. ఈ ఆట ఎట్లా ఆడిరో చూసిరు కదా. వీళ్ళ తాతల నుండి తాతల తండ్రుల నుండి ఈ ఆట వస్తుంది. ఈ ఆట చాలా ప్రసిద్ధి. ఇక్కడ మా ఉమ్మడి ఆకెన్పల్లిలో, మంచిర్యాల జిల్లా బెల్లంపల్లి మండలం ఆకెన్పల్లిలో చాలా గమ్మతిగా ఆడతారు. ఓలే వచ్చిందంటే వీళ్ళందరికీ సంబరం. ఈ కోళ్ళలు తయారు చేసుకొని ముందు నుండే ఆ కామెడీ ఆటలు చాలా సంబరంగా ఆడతారు. ఇది చూడడానికి కూడా ఊరి జనం అందరూ వస్తారు. సంబరంగా ఉంటుంది. ఊరు మొత్తము గమ్మత్తుగా ఆడతారు. ఈ వీడియో చూసిరు కదా. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇట్లాంటి నా మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్, మరొక వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్, బాయ్ బాయ్ బాయ్.